ఎల్లపేలో బోట్ హౌస్ ఎంత బాగుందో కేరళలో డే 5 ఫుల్ వీడియో చూసేయండి. Oh, I don't know why I'm holding myself back. I'm fighting inside. Oh, I don't Some days, know why. days. గాయస్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సనాస్ హ్యాష్ట్యాగ్. సో ఈ రోజు అయితే మనం మున్నార్ నుంచి స్టార్ట్ అయ్యి ఎల్లపేకి వెళ్తున్నాను అనమాట. సో ఇక్కడ మున్నార్లో టిఫిన్ కాంప్లిమెంటరీ బ్రేక్ఫాస్ట్ కాబట్టి అండ్ ఇక్కడైతే నేను జస్ట్ బ్రెడ్ అండ్ జామ్ తిన్నాను అండ్ నెక్స్ట్ ఒక టీ తాగేసాను అనమాట. సో మున్నార్ నుంచి అయితే నేను స్టార్ట్ అయిపోయాను ఎల్లపేకి. అంత తక్కువ బ్రేక్ఫాస్ట్ అంటే మా డ్రైవర్ అంకుల్ అయితే టైం అంటూ టైం అనమాట. సో ఒక టైం సెట్ చేశారు. ఎల్లపేలో ఇక్కడ కార్ పార్కింగ్ అయితే 200 తీసుకున్నారు. బట్ ప్యాకేజ్లో అయితే ఇది ఇంక్లూడ్ లేదు, బట్ వీళ్ళైతే తీసుకున్నారు. సో నేను తర్వాత అయితే ఇది క్లైమ్ చేసుకున్నాను అనమాట. సో మీరు ప్యాకేజ్ని బాగా డీటెయిల్డ్గా చదవండి. సో ఏదైతే మీకు ఇంక్లూడ్ లేదో తర్వాత మీరు తీసుకోండి అవి. నేనైతే రిసెప్షన్లో వెయిట్ చేస్తున్నాను అనమాట. ఎందుకు అంటే అందరూ వచ్చేదాకా ఈ బోట్ అయితే కదలదు. బోట్ అయితే మూవ్ అవ్వాలంటే అందరూ రావాలి అండ్ మన లగేజ్ అయితే తీసుకొస్తున్నారు. సో నేనైతే నా స్టేలోకి వెళ్ళిపోతున్నా. సో నేను అప్పర్ చూస్ చేసుకున్నాను అనమాట లోవర్ కన్నా. సో ఇది అందరూ యూజ్ చేసుకుండేదే హ్యాండ్ వాష్ కోసం. ఇక్కడైతే నాకు ఈ డ్రెస్ అయితే చాలా అన్కంఫర్టబుల్గా అనిపించింది. సో అందుకని నేను తర్వాత డ్రెస్ చేంజ్ చేసేసుకున్నాను ఇక్కడికి రాగానే. I'm fighting inside. Some days, days. I'm fighting inside. Some days. ఈ బోట్ హౌస్ అయితే నాకు 7,000 అయింది జిఎస్టీతో కలిపి. సో ఇట్లా ఉంటుందన్నమాట. ఇంకా స్టార్ట్ అవ్వలేదు. I'm fighting inside. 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 Some days. ఇక్కడ లంచ్ అయితే పెట్టారనమాట. లంచ్ అయితే చాలా బాగుంది. మనం నార్మల్గా ఎలా తింటామో ఆంధ్రాలో అలాగే ఉందన్నమాట లంచ్ అయితే. ఇప్పటిదాకా కేరళకు వచ్చిన డే 1 నుంచి ఎక్కడ మంచిగా తినలేదు, బట్ ఇక్కడైతే నేను హ్యాపీగా తిన్నాను ఎందుకంటే టేస్ట్ అయితే చాలా బాగుంది. సో ఇదన్నమాట ఇక్కడ మనం తినేది. బోట్ అయితే ఒక చోట స్టాప్ చేశారు. ఇక్కడ మనకి ఏమైనా కావాలంటే కింద షాప్స్ అయితే ఉంటాయన్నమాట. అక్కడ మనం వెళ్ళి పర్చేస్ చేసుకోవచ్చు. ఈ లోపు నేను కేరళ శారీ అయితే కొనేసుకున్నా కదా, సో అది కట్టుకున్నా అనమాట. సో నాకు శారీ డ్రిప్పింగ్ అస్సలు రాదు. యూట్యూబ్ చూసి అది కష్టం మీద కట్టుకున్నాను. సో ఇగ్నోర్ చేయండి ఒకవేళ బాగోకపోతే. సో నేను ఇక్కడ ఏంటంటే నాకు కేరళ శారీ అంటే చాలా ఇష్టం. సో అది కట్టుకోవాలి ఇక్కడ అని చెప్పేసి పర్టికులర్గా దానికోసం తీసుకున్నాను అనమాట. Days. I'm fighting inside. Some days, days. I'm fighting inside. Some days, days. కేరళ శారీ ఎప్పటి నుంచో కొనాలి అని నా చిన్నప్పటి నుంచి అనుకునేదాన్ని. ఎవరినైనా చూసినా కూడా ఓకే నాకు ఇలాంటిది కావాలి అని చెప్పేసి. సో మా ఇంట్లో ఏంటంటే వైట్ శారీ కొనరు కదా పెళ్ళి కాని వాళ్ళకి. సో నాకేంటంటే కేరళ శారీ ఎప్పటికైనా కొనాలి అని చెప్పేసి అనుకునేదాన్ని. సో ఫైనల్లీ కేరళ వచ్చినప్పుడు నేనే కొనుక్కున్నాను అనమాట. ఈ శారీ నేను ఎక్కడ కొన్నానో ఎంత కొన్నానో ఆల్రెడీ నేను ఒక వ్లాగ్లో చేసి పెట్టేశాను అనమాట. సో నా ప్రీవియస్ కేరళ వీడియోస్ కూడా చూడండి, దాన్ని బట్టి నేను ఎంత కొన్నానో మీకు అర్థమవుతుంది. సో ఆ ప్రైస్ నేను కరెక్ట్గా పెట్టానా లేకపోతే ఎక్కువ పెట్టానా అని చెప్పేసి మీరు చెప్పండి. అండ్ ఈవినింగ్ ఇక్కడైతే పకోడా పెట్టారనమాట స్నాక్స్ కింద. అండ్ ఇక్కడ టీ ఆర్ కాఫీ కూడా పెడుతున్నారు. అండ్ ఇక్కడ నేను ఎడ్జ్లో ఉండి వ్యూని ఎంజాయ్ చేస్తూ తింటున్నాను అనమాట. సో ఇప్పుడైతే మన బోట్ అయితే స్టాప్ చేసి ఉంది. రాత్రి మొత్తం కూడా స్టాప్ చేసే ఉంటుంది. సో ఇక్కడ షాప్స్ అయితే ఉన్నాయి అండ్ ఇక్కడ మసాజ్ సెంటర్స్ అలాంటివి కూడా ఉంటాయి. సో ఎవరికైనా కావాలా అని చెప్పేసి అడుగుతారు. అండ్ ఇక్కడ నెక్స్ట్ ఏంటంటే చిన్న బోట్ అంటే లైక్ వేరే విలేజ్కి తీసుకెళ్తారు, అక్కడ కనిపిస్తుంది కదా అలాంటి వాటిల్లో తీసుకెళ్తారు. మీకు ఇంట్రెస్టెడా అని చెప్పేసి ఒక కొంత ప్రైస్ చెప్పేసి అడుగుతారు. మీకు ఇంట్రెస్ట్ అయితే వెళ్ళొచ్చు. అండ్ ఇది వచ్చేసి క్యాండిల్ లైట్ డిన్నర్ అనమాట.
సో నేనైతే ఇవి తీసుకున్నాను, ఎందుకంటే నేను నాన్ వెజ్ తినను కాబట్టి. సో వాళ్ళు నాన్ వెజ్ కావాలంటే నాన్ వెజ్ అయితే పెడతారు, ఫిష్ లేకపోతే చికెన్ పెడతారు. అండ్ మనకి ఏమైనా కావాలంటే కూడా మనం ముందుగానే చెప్తే దాన్ని బట్టి వాళ్ళు ప్రిపేర్ చేస్తారనమాట. సో ఇది క్యాండిల్ లైట్ డిన్నర్. ఈ బాడీకాన్ అయితే నేను చాలా తక్కువ ప్రైస్కి తీసుకున్నాను. ఇప్పుడు నేను వేసుకున్నది ఇది అమెజాన్లో తీసుకున్నాను. నా అమెజాన్ రివ్యూ వీడియోస్లో చూసేయండి వెళ్ళి. I'm fighting inside. I'm fighting inside. ఈరోజు కేరళలో డే 5 అనమాట. నాకు లైఫ్ లాంగ్ మెమొరబుల్ ట్రిప్ అనమాట కేరళ అనేది. ఎందుకంటే నేను చిన్నప్పటి నుంచి ఒక 2 ప్లేసెస్ కన్ఫామ్గా వెళ్ళాలి, దానిలో ఫస్ట్ ప్లేస్ అనుకున్నది మాత్రం కేరళనే. తర్వాత సెకండ్ ప్లేస్ యాడ్ అయింది, కానీ ఫస్ట్ ప్లేస్ మాత్రం కేరళని. బట్ అది ఇప్పుడు నాకు లైక్ ఫుల్ఫిల్ అయింది కాబట్టి చాలా హ్యాపీగా అనిపించింది. సో నాకు దట్టు కేరళ శారీ కూడా కట్టుకున్నాను. సో నాకు చాలా హ్యాపీగా అనిపించింది. అండ్ ఈ ప్రైస్కి, ఈ 7,000 ప్రైస్కి మనకి మంచి హోటల్సే వస్తాయి. బట్ నాకు హౌస్ బోట్ ఎక్స్పీరియన్స్ కావాలని చెప్పి నేను హౌస్ బోట్ ఎక్స్పీరియన్స్ తీసుకున్నాను అనమాట. అది మీ ఇష్టం, మీ ప్రిఫరెన్స్ని బట్టి, మీకు ఇష్టం బట్టి మీరు తీసుకోండి. ఎల్లపేలో లైక్ ఎక్కడ ఉండాలి అని చెప్పేసి మోస్ట్లీ ఇది మాత్రం ట్రై చేయమని నేను చెప్తాను. బట్ ఇక్కడ నాకు నచ్చింది ఏంటంటే కొంచెం నీట్గా అయితే లేదు, వాష్రూమ్స్ అయితే అదొక్కటే నచ్చలేదు తప్ప మిగతాదంతా బాగుంది. అండ్ రూమ్స్ అయితే చాలా బాగున్నాయి. ఈ ఎక్స్పీరియన్స్ అనేది మన లైఫ్లో ఒకసారి కావాలి అని అనిపించింది, నాకైతే చాలా నచ్చింది. బట్ నేను ఈ బోట్లో ఎక్కడికైనా వెళ్తామేమో, లైక్ ఏదైనా ప్లేస్ చూపిస్తారేమో అనుకున్నాను, బట్ చూపించలేదు. జస్ట్ అక్కడక్కడే వాటర్లో తిప్పేశారనమాట. I'm fighting inside. I'm fighting inside. సో ఇదన్నమాట మన కేరళ డే 5 వ్లాగ్. ఇంకా 2 వ్లాగ్స్ అప్లోడ్ అవుతాయి. అండ్ ఇంకా నేను ప్రీవియస్ వ్లాగ్స్ కూడా అప్లోడ్ చేశాను కేరళవి. చూడని వాళ్ళు ఉంటే చూసేయండి. బాయ్. సో నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. సో డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. I'm fighting